హలో ఎవ్రీవన్, వెల్కమ్ టు రాగా లైఫ్. నిత్య పుట్టింది డిసెంబర్ 19th, చలికాలంలో పుట్టింది. అయినా ఎప్పుడు జలుబు దగ్గు రాలేదు. ఫస్ట్ టైము నిత్యాన్ని ఏసీ ట్రైన్లో హైదరాబాద్కి తీసుకెళ్ళాను. అప్పుడు బాగా కవర్ చేసి పడుకోబెట్టాను. అయినా కూడా వెంటనే జలుబు దగ్గు వచ్చేసింది. సరిగా నిద్రపోలేదు. అందుకని ఇంకా హైదరాబాద్కి మా చెల్లెలు వాళ్ళ ఇంటికి రాగానే తమలపాకుతో హోమ్ రెమెడీ ట్రై చేద్దాం అనుకున్నాను. ఆకు కొనుక్కునే కన్నా కూడా వాళ్ళ ఇంటి దగ్గర ఇలా ఫ్రెష్గా చాలా ఆకులు ఉన్నాయి. అన్నను అడగంగానే చాలా పెద్ద పెద్ద ఆకులు చాలా కోసిచ్చారు. కానీ నిత్యకు చిన్న ఆకులు సరిపోతుంది చెస్ట్ పైన వేయడానికి అని నేను చిన్న ఆకులు కోసుకున్నాను. కోల్డ్ కాఫ్ రాగానే పిల్లలు నిద్రపోకుండా క్రాంకీగా చేస్తూ ఉంటారు. మనము రిలాక్స్గా ఉండలేము. కానీ వెంటనే విక్స్ సిరప్ లాంటివి యూస్ చేయకుండా ఇలా హోమ్ రెమెడీస్ యూస్ చేయొచ్చు. 50% జలుబు దగ్గులు హోమ్ రెమెడీస్తోనే తగ్గిపోతాయి. అంతకు తగ్గలేదంటే తర్వాత కావాలంటే మనము డాక్టర్ దగ్గరికి అలా వెళ్ళొచ్చు. మా పిల్లలకైతే మేము మ్యాక్సిమం హోమ్ రెమెడీసే ట్రై చేస్తాము. డాక్టర్ దగ్గరికి మ్యాక్సిమం వెళ్ళకుండానే ఉంటాము. ఎందుకంటే అవసరమైనప్పుడు మెడిసిన్ యూస్ చేయొచ్చు, కానీ రిమైనింగ్ టైంలో ఇలా హోమ్ రెమెడీస్తోనే తగ్గించుకోవచ్చు. నిత్యాకి కొంచెం గోరువెచ్చగా స్నానం చేపించేసి బాగా పడుకోబెట్టేశాను. తర్వాత నేను కోకోనట్ ఆయిల్లో కర్పూరం వేసి రెడీ చేస్తున్నాను. దీనికి కర్పూరం బిళ్ళలైనా వాడుకోవచ్చు, లేదంటే ఇలా గడ్డ కర్పూరం కూడా యూస్ చేసుకోవచ్చు. కోకోనట్ ఆయిల్ని ఇలా డబుల్ బాయిలింగ్ మెథడ్లో గోరువెచ్చగా కంటే కొంచెం వేడి చేసుకోవాలి. ఏ ఆయిల్ అయినా డైరెక్ట్గా హీట్ చేస్తే దాంట్లో ప్రాపర్టీస్ పోయే ఛాన్స్ ఉంటుంది. కాబట్టి ఇలా డబుల్ బాయిలింగ్ మెథడ్లో వేడి చేసుకుంటే బాగుంటుంది. కర్పూరం బాగా మెల్ట్ అయిపోయే వరకు కలుపుకోవాలి. దాన్ని లేత తమలపాకు పైన ఇలా తొటాలు తీసేసి ఆయిల్ని అప్లై చేసుకుంటాము. పిల్లలు బాగా డీప్ స్లీప్లో ఉన్నప్పుడు మనం ఇలా ఆకు పైన ఆయిల్ అప్లై చేసి కట్టేస్తే వర్కౌట్ అవుతుంది. కానీ కొంతమంది పిల్లలు డీప్ స్లీప్కి వెళ్ళరు జలుబు దగ్గు ఉన్నప్పుడు. అలాంటప్పుడు మనము చెస్ట్ పైన వీపు అండ్ అరికాళ్ళు అరచేతులు అంతా కూడా ఇదే ఆయిల్తో బాగా మసాజ్ చేసినా కొంచెం రిలాక్స్ అవుతారు. నిత్య అయితే స్నానం చేసిన వెంటనే ఒక 2 hours బాగా డీప్ స్లీప్కి వెళ్తుంది. అందుకని నేను అప్పుడు ఈ ఆకు వేసి ఇలా క్లాత్తో కట్టేస్తున్నాను. కాటన్ క్లాత్ ఏం లేదు, అందుకని చెప్పి నిత్య టాప్నే ఒకటి కాటన్ టాప్ ఉంటే దానికి బటన్స్ ఉన్నాయి, దాంతోనే అలా చుట్టేసి బటన్స్ పెట్టేస్తున్నాను. ఈ కాటన్ టాప్స్ నేను సూపర్ బాటమ్స్లో ఆర్డర్ పెట్టాను. సమ్మర్కి పిల్లలకి చాలా బాగున్నాయి క్వాలిటీ అంతా. అవసరమైన వాళ్ళు చూడండి. మేము తమలపాకులు తెచ్చే చోట ఒక పెద్దామె ఉన్నారు. ఆ అమ్మాయి పిల్లలకి ఇలా వేయడంతో పాటు మదర్ కూడా ఇంటేక్ తీసుకుంటే మంచిది అని చెప్పింది. మనం అలానే తినలేం కాబట్టి నేను తమలపాకు కషాయం లాగా చేసుకొని తాగుదామని వాటర్లో బాయిల్ చేసి ఫిల్టర్ చేసి తాగేసాను. బ్రెస్ట్ మిల్క్ ఇస్తాం కాబట్టి మెడిసిన్ లాగా యూజ్ అవుతుంది. ఈవినింగ్ లోపల 2-3 times మళ్ళీ అరకాళ్ళు అరచేతులు చెస్ట్ పైన అంతా నిత్యాకి అప్లై చేశాను. ఈవినింగ్కి రిలాక్స్ అయిపోయింది. మేము ఆదిత్యకి చాలాసార్లు ఇది ట్రై చేసాము, బాగా తగ్గుతుంది. మీరు కూడా ట్రై చేయండి. ఏదైనా 100% అందరికీ సెట్ అవుతుందని లేదు, కానీ మ్యాక్సిమం పిల్లలకి సెట్ అవుతుంది. మీరు ట్రై చేయండి. వర్కౌట్ అయిన వాళ్ళు కామెంట్ చేయండి. ఇలాంటి మంచి వీడియోస్ కోసం రాగా లైఫ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.